বড়ি বা অইলো কি জুয়া থাকি ডেঞ্জারাস, জুয়া থাকি আরো বেশি নিশা। তে অখন যদি মনো করো 20 কেজির একটা মরে, একটাও বইয়া বাড়িত নাই, কাটিয়া খাইমু। ইতা কুনু বেচা নাই, ইতা শখর মারা। বড়ি বা অইলো কি জুয়া থাকি ডেঞ্জারাস, জুয়া থাকি আরো বেশি নিশা। ইনো 10-15 জন মানুষ আছইন, প্রতিজনর 1000-1200 টেকা খরচ আছে। এই খরচ থাকি মনো করো মাছ মারছইন মাত্র তিনজনে। ইতা তো শখে, ইতা কুনু বেচা নাই। ইতা অখন যদি মনো করো 20 কেজির একটা মরে, একটাও বইয়া বাড়িত নাই, কাটিয়া খাইমু। ইতা কুনু বেচা নাই, ইতা শখর মারা। অয়, অয়। ইতা কুনু বেচা নাই, ইতাও নিজর আত্মীয় স্বজন লইয়া বাটিয়া চিরিয়া খাওয়া। এই সকাল মনো করো রাইত আইছি 12টার সময়, এই পর্যন্ত এখনো আছি অনো এক জাগাত পোয়াত, বুঝছইন না নি? তা বউত কষ্ট আছে মাছ মারা, মাছ মারতে অইলে কষ্ট করতে অইবো, আটুর গিলা ক্ষয় করে যাইতে অইবো, এর পরে গিয়া মাছ খাইতে। আমি পচা দিয়ে বাই, মিরকার পচা দিয়ে বাই, মারছি আমি দুইটা। কারণ মরে মোটামুটি গালা দিয়ে মাছ। আমি 6 বছর ধরিয়া শিকার করি। আমার এটা শখ, এই জিনিস আমি কাম কাজ বাদ দিয়ে আসি, আসিয়া মাছ শিকার করি। কোনো দিন পাই, কোনো দিন পাই না। এই ধরেন শখের জিনিস, এর লাগি এখানে আসি, মাছ মারি। মাছ মারতে সুন্দর লাগে, তাই খাওয়া বড় জিনিস নয়, মাছ মারাই সুন্দর। 12টা 1টার দিকেও আসি, কোনোদিন সন্ধ্যার দিকেও আসি, সারা রাত শিকার করি, শিকার করি। এখানে ঠান্ডার মাঝে বসে বসে শিকার করি, সারা দিনও শিকার করি। শিকার করার পরে আমরা মাছ মারি, না হইলে কোনোদিন মারি না, খালি খালি যাই। ওই জায়গায় আছে, এরাও রাত্রে শিকার করছে, সারা রাত শিকার করছে।